할머니 그 다갈 하나를 얼마입니까? 계란을 다갈을 다갈 하나 얼마입니까? 그러니까. 시청자 여러분 안녕하세요. 안녕하세요. 네, 오늘은 심하윤 TV의 심하윤 언니랑 함께 밥을 먹으러 가다가 이렇게 촬영하게 됐습니다. 네, 한번 저희 시청자분들에게 인사를 해주세요. 아 그래요. 주유미 TV 시청자 여러분, 저는 심하윤 TV를 운영하고 있는 심하윤입니다. 네, 운전을 되게 너무 잘해가지고 옆에서 보면은 오 진짜 언니 너무 베스트 드라이버예요 라고 말해줬네. 자고로 운전 경력이 9년 넘습니다. 진짜요? 네. 오늘은 제가 언니랑 우리 이렇게 여러 가지 얘기를 해보니까 한국에 와가지고 정말 당황했던 거, 몰라서 당황했던 것들, 그런 것들에 대해서 얘기를 해보려고 합니다. 황당하고 막 당황하고 막 충격적으로 막 이런 것들이 있잖아요. 한국에 와서 당황했던 순간 언제 당황했지? 야, 저는 많아요. 저는 아까도 언니한테도 얘기했지만 저는 나라의 얼굴, 대통령 얼굴을 포스터를 선거할 때 쫙 붙여놨는데 거기다가 담배 뿔을 찍 붙여놓고 코 수염을 그려놓고 엄마. 입을 찍 뜯어놓고 막 그런 거 봤을 때 야, 이 무슨 이 나라 사람들이 이렇게 미개하니? 저는 그렇게 생각했어요. 왜냐면 그다음에 뭐 이제 그런 걸 아무것도 몰랐으니까. 네, 그래서 그런 것도 되게 충격적이었고 당황스러웠죠. 있잖아, 내가 몇 년도인가 학교 졸업하고 그 면접 봤어. 내가 그 중국에다가 뭐 어떤 부품을 가져다가 납품하는 그런 회사였어. 네. 대덕 연구단지에 있는데 꽤 규모도 크고, 근데 거기에 그 경리라고 해야 되나, 그러니까 회계를 보는 꽤 중소기업이었어. 그 직원을 채용을 했는데 나이 제한에는 조금 안 되긴 했지만 내가 경력직도 아니었는데 겁대가리 상시라고 내가 지원을 했단 말이야. 그래서 들어갔는데 면접 통과했어. 그러니까 서류 전형 통과하고 면접을 갔는데 그러는 거야. 왜냐면 내가 거기다 솔직하게 적었거든. 탈북민이라고, 북한에서 탈북했고 그 용기 그 정신으로 뭐든지 다 잘할 수 있다는 거, 나는 이렇게도 잘하고. 왜냐면 그때 거기에 각오를 썼겠구나. HSK도 뭐 있고 뭐 그 회계 관련 자격증도 있고 전공이 뭐고 막 이렇게 썼단 말이야. 근데 최종 면접에서 사장이 그렇게 상냥한 이야기로 다 들어주면서 막 구구절절 들어주더니, 그런데 심하윤 씨를 담보할 수 있는 게 뭐가 있냐, 탈북민이지 않냐, 부모도 없고 이러니까 만약에 우리 회사의 자본금이 이건데 이거 가지고 튀면 없어지면 그거를 누가 어떻게 담보를 할 수 있냐, 이렇게 물어보는 거야. 결국은 내가 그 회사에 합격은 못했어. 근데 난 그렇게 말하는 순간 이걸 당황하다고 해야 되는지 모르겠는데 뭐라고 했어요? 순간 내가 슬픔이 밀려오고, 잔잔한 슬픔이 밀려왔는데 내가 말을 못했어. 왜냐면 그래도 나를 뽑아줄 수도 있지 않을까. 왜냐면 그때는 그분이 나를 엄청나게 좋게 평가했어. 정말 대단하다고 그러고 나에 대한 평가를 너무 좋게 해주는 거야. 그리고 정말 면접을 하고 개별적으로 되게 오랫동안 나랑 이야기를 했었어. 불러서. 난 그래서 내가 다 된 줄 알았거든. 근데 나 최종적으로 합격 안 됐어. 경쟁을 좀 치열했어. 그때 조금 합격시킬 것 같으로 하면서 안 시켜줘가지고. 근데 그런 적이 많아. 다른 사람들도. 그러니까 그래서 당황한 게 아니라 그때 그 물음이 그거였잖아. 예전에 그 한국까지 왔던 사례가 있는데 농협에 취직을 시켜줬더니 농협 돈 가지고 뛰었다는 거야. 모르겠어, 그런 사람이 있는지. 그러면서 나보고 회사 돈 가지고 잠적했을 경우에 심하윤 씨를 어디 가서 찾으면 되냐고 그러는 거야. 당황스럽잖아. 이거 완전 당황스럽잖아. 그렇지, 당황스러운 질문이지. 속으로는 그랬을 거 아니에요. 근데 참았어. 야, 이를 내 부딪히면서 그딴 사람 같아 보이니 이게 무슨 이런 게막 이러지 않았어요? 잔잔하게 슬픔이 좀 밀려오더라. 역시 이방인이구나. 내가 여기서 이런 취급을 받아야 되나. 맞아요. 그 사람 마음도 알 것 같아. 왜냐면 탈북민들이 사고 쳐가지고 돈 가져가면 그 규모의 회사의 작업이 다 없어지는 거잖아. 그렇죠. 그랬던 사례가 있으니까 예전에 와서 선배들이 잘 했어야 되는데 이런 선입견을 심어준 거지. 그때 좀 당황스럽고 신경질 나더라. 그때 그런 질문이 저는 그런 거는 없어가지고 이제 사실 나는 그런 회계사나 어떤 큰 회사에 이렇게 취직을 안 해봤어요. 그냥 한국에 처음에 와가지고 미용실에서 쭉 일하다가 뭐 이렇게
일반 그냥 회사에서 일하다가 그리고서는 그냥 제가 혼자서 일을 하니까 그런 당황한 적은 그쪽으로 당황한 적은 없어요. 그리고 웬만하면 다 합격이 되더라고요. 진짜. 근데 또 그런 것도 좀 있지 않아요? 뭐? 한국에 오니까 막 시위하고 그때 막 저 사람들은 일을 안 하나? 난 그거는 이해를 했는데 더 나은 삶을 위해서 본인들의 생존권 어떤 더 나은 뭔가를 요구사항을 위해서 시위한다는 건 난 알았었거든. 나는 처음에는 그랬어요. 아, 저 사람들 뭐지? 막 좀 이해도 막 안 되고 나는 그랬었어요. 뭐를 위해서 저렇게 왜냐면 저는 아예 그런 이제 이쪽에는 아예 신경을 안 쓰고 생각이 없이 살다가 그러다가 와가지고 좀 그랬었던 것 같아요. 나 당황한 순간이 있어. 그 처음에 왔을 때 난 정말 외로웠거든. 그 대전에는 어떤 친목 모임도 없고 활동적인 성격은 아니었어. 지금처럼 막 활동하고 막 이러지도 않았고 은밀하게 살고 있는데 너무 은밀하게 살고 있어. 어스크리하게. 근데 그 애기들 카페 모임이 있어. 대전에 뭐 맘스베이비 막 이런 카페가 있거든. 그래서 그 카페에 가입을 했었어. 근데 난 놀았던 적이 별로 없으니까 이렇게 그 주말마다 엄마들이 아기들을 그 아빠한테 다 맡기고 남편한테 맡기고 이렇게 엄마들끼리 이렇게 저녁에 노는 그런 게 있어. 몇 번 나갔거든. 한 번 나가서 이렇게 막 웃으면서 이렇게 얘기를 할 거잖아. 엄마들끼리 동네에. 뭐 이렇게 하면서 얘기하다가 자기는 학교 때 누구 좋아했어? 막 그래서 난 서방차 막 그러는 거야. 그래가지고 딱 생각했는데 서방차 띠로리로리 하는 서방차를 왜 좋아하지? 그걸 모르겠는 거야. 뭔지. 그래서 학교 때 누구 좋아했냐고 막 그러면서 누구 사다 자기는 막 그러는 거야. 거기서 뻥쳤어. 왜냐면 나는 거짓말했거든. 탈북민이란 말을 안 해야 되니까 고향이 맨날 강원도 속초라고 했거든. 자기 고향이 어디야? 그러면 강원도 속초예요 그랬는데 자기는 누가 좋아했어? 이 말이 어느 그 엄마들이 꼭 어쩌다 보면 말하면 그런 공통의 관심사가 반드시 나와. 난 그때 서방차라고 해서 정말 당황했어. 뭔지 몰라가지고 서방차를 왜 좋아해? 근데 가만 들어보니까 어떤 가수야. 나 좌절했잖아. 왜냐면 내 그때 세대에 어떤 성유리가 나왔던 그 뭐야 핑클의 시대더라고. 내 나이 또래가 핑클 H.O.T 때. 나 집에 와가지고 있잖아. 다시는 이거 나가지 말아야 되겠다라는 생각이 든 거야. 들통난단 말이야. 들통난단 말이야. 한 번 거짓말했다가 그거를 덮기 위해서 자꾸 거짓말하면 들통이 나거든요. 아니 꼭 그런 데 가가지고 자기는 고향이 어디야? 그러면 나 강원도 속초야. 그러면 자기야 나도 강원도 속초인데? 저 속초 어디? 어느 학교 졸업했어? 막 이렇게 돼. 진짜. 아니 내가 부산에 있을 때 강원도라고 해가지고 강원도라는데 어딘지 모른단 말이에요. 그래서 나도 북한 처음에 와가지고 북한 사람이란 말을 하기 싫어가지고 강원도에서 왔습니다. 죽어날게 강원도로. 그래서 강원도 어디에서 원주입니다. 그 나보다 늦게 들어온 남자애가 강원도 원주에서 구사복무했더만. 강원도 원주 어디서? 그러니까 가만히 있다가 있잖아요. 말을 못 하겠는 거예요. 강원도 원주도 무슨 어디 맞아. 지역이 있어. 있더만. 순간에 얼굴이 새빨개져. 나는 강원도 원주밖에 몰라요. 당황스러워. 그래가지고 그렇게 진짜 그런 게 당황스러울 때 있지. 맞아요. 당황스러워. 이게 진짜 당황스러워. 왜냐면 거짓말이 들통나기 뼈롱나기 직전이거든. 자기는 그러면 자기야 나도 속초인데 그럼 자기 속초 어느 고등학교 졸업했어? 여기는 꼭 고등학교를 물어봐. 맞아요. 그 다음에 얼굴이 새빨개지는 거야. 막 쥐구멍이라도 있으면 들어가고 싶은 거야. 근데 그때 집에 돌아오면 자괴감이 들어. 나는 왜 이걸 당당하게 밝힐 수 없지? 난 늘 뭔가 전전긍긍하고 거짓말을 해야 될까? 맞아요. 그런 게 있지. 근데 우리는 지금은 이제 당당하게 밝히면서 이렇게 잘 밝히면서 이제 방송도 하고 유튜브도 하니까 마음이 되게 편해. 그때보다는. 또 당황한 순간 있어? 또 당황한 순간이 있어요? 나 반말한다고 하면 안 된다. 당황한 순간이 있어요? 저 당황했던 게 나는 지하철 탔을 때 또 당황했던 적이 있어요. 왜? 지하철 탔는데 여기는 부산에도 그렇고 지하철이 구간마다 뭐 이 구간에서 여기까지 기본 요금이고 더 가면은 추가되고 그런 게 있더만요. 근데 그거를 할 줄 몰라가지고 나갔는데 이 차표 그 뭐예요? 지하철 그거 안 찍히는 거예요. 안 되는 거예요. 그래가지고 그 밑으로
빠지다가 잡혔잖아요. 그 영무원한테. 그래가지고 벌금 냈다 벌금 냈어. 아 벌금 안 내고 내가 그랬어요. 야 북한에서 온 지 얼마 안 돼가지고 내가 이거 잘 그때는 북한 사람이라 안 그러고 세터민이라 그랬어요. 저 세터민인데 온지 얼마 안 돼가지고 몰라서 그랬습니다 하니까 또 그 사람은 시민이더니까 세터민이란 말을 모르더라고요. 그래서 조선족입니까 해가지고 조선족은 아닌데 국제선에서 왔습니다 이러면서 네. 그래가지고 간신히 빠져나왔던 적도 있어요. 생각났다. 야 생각났다. 나 있잖아 금방 왔을 때 네. 역전시장이라고 대전에 있어. 그래서 그게 있잖아 뭐 거기 가서 뭐 사고 한다면서 간 거야. 네. 얼마 안 됐지 진짜 한 달 안 됐는데 내가 거기서 장 보는 거야. 장 보는데 할머니가 앉아서 계란을 파는 거야. 그래서 나 할머니 보고 계란 달라고 했잖아. 할머니 그 계란 한 알에 얼마입니까? 그랬어. 할머니 이렇게 쳐다봤어. 왜 쳐다봤을 것 같아? 하나씩 파는 줄 알고. 우리가 북한에 있을 때 계란을 하나씩. 한 알씩 사 먹잖아. 아 맞아. 어디 한 판씩 사 먹냐? 그러니까 난 당연히 그게 할머니가 무지를 이렇게 넣고 있는데 그 한 알씩 판다고 생각한 거야. 할머니 그 계란 한 알에 얼마입니까? 그러고 또 그 사과 한 알에 얼마입니까? 그러니까 할머니 어디서 왔어요? 이렇게 물어보는 거야. 설명없이 하지. 왜요? 강원도에서 왔는데요? 강원도에서 왔어요? 그래서 근데 난 그놈의 그때 강원도. 할머니가 왜 나를 그렇게 물어보는지 몰랐어. 나 한국말 되게 잘한다고 생각했거든. 할머니 그 계란은 얼마? 계란 아니다. 할머니 그 다갈 하나를 얼마입니까? 계란을 그랬다. 다갈이라고 그 다갈 하나 했어요. 얼마입니까? 그러니까 할머니 아가씨 어디서 왔어요? 그러더라. 왜요? 강원도에서 왔는데요? 하나씩. 진짜. 한동안 내가 그 한 어떡하게. 6개월 넘게 응. 그 알에 대한 게 붙어 있었어. 한 알. 사과도 왜 이렇게 무져 나오면 왠지 하나씩 팔 것 같잖아. 북한에서 하는 거지. 우리 이제 북한에서 한 자루 달라고 한 박스 달라고 그러냐. 그렇지. 사과 한 알 얼마예요? 그러잖아. 응. 그 습관이 남아있는 게 이거 아니, 한 알 그거- 얼마예요? 근데 그것도 있잖아요, 언니. 여기서는 1kg라고 하는데 응. 북한에서는 한 킬로라잖아요. 한 킬로. 한 킬로만 주세요. 나 멸치 사러 갔다가 그 뭐지? 멸치를 여기를 근으로 팔든가 이렇게 그 대박 북한으로 말하는 대박이잖아요. 응. 그거를 파는데 멸치 사러 갔다가 그랬거든요. 이 한 킬로에 얼마입니까? 이러니까 가만히 그 아줌마도 나빴어. 그거 한 킬로는 그럼 알려주면은 되는데 한 근씩 이렇게 파는데 알려주면 되는데 아래우로 어디서? 쳐다봐. 네, 이렇게. 아래로 쳐다봐요. 응. 이렇게 쳐다봐. 어디서 그거- 왔는겨? 이러는 거예요. 그게 부산에서. 민망하면 응. 자기 혼자 안 돼 있는 게. 응. 그래서 어디서 왔는겨? 이래가지고 한 킬로요. 이러는 거예요. 그 부산에서. 그래가지고 내가 그때 똑같이 있잖아요. 못되게 했잖아요. 아니 한 킬로 달라는데 왜 안 줍니까? 한 킬로 얼마인데 장사하기 싫은가 보제? 이러면서 팔기 싫은가 보제? 내가 그랬어요. 야, 내가 이 말 하니까 또 생각나는 게, 야, 북한에 있을 때 왜 우리 시장에 있으면 맨날 들어가서 깎잖아. 네, 네. 이거 5,000원짜리 누가 5,000원 그냥 내고 사나. 네, 그렇죠. 이거 얼마예요? 그러고는 5,000원 그러면 3,000원 해주세요. 그러니까 강도 3,000원 해주세요. 그리고 강도처럼 깎잖아. 네. 근데 이거 얼마입니까? 그럼 5,000원 그럼 시장 가서 4,000원 해주세요. 맨날 깎아. 그러니까 이상하게 쳐다본 거야. 이상하게 쳐다본 거야. 훗날에 내가 보니까 여기는 깎지 않는 거야. 안 깎는다고. 여기 깎는 문화가 없잖아. 너 근데 그 유미씨 생각을 해봐요. 이게 우리가 까먹어서 그렇지 북한에서는 무조건 깎아야 돼요. 무조건 못 5,000원 하면 그 5,000원 그대로 주는 사람 그 등신인 거예요. 못 가보면 바보지 모자리지 뭐. 그냥 그게 우리가 눌러 거의 엄마가 5,000원 하면 깎아가지고 사와 그러잖아요. 네. 그러니까 4,000원 해주세요 하고 4,000원 던지고 오면 된단 말이에요. 그리고 한 줌이라도 더 받아와야 돼. 그리고 네. 4,000, 그러니까 그 사람들도 팔 때 딱 5,000원에 팔려고 파는 건 아니잖아요. 5,000원에 팔아야 될 때 7,000원이라고 하고 깎아준다고. 그럼 사람 기분상 좋은 거예요. 근데 대한민국 깎는 문화가 없더라고요. 맨날 깎아가서 이거 깎아주세요. 마트에 가서 이거 깎아주세요. 그랬더니 백화점에 가서도 깎아달라고. 뭐 저런 게 다 있냐? 저 왠지 그랬을 것 같아요. 그러니까 동네 마트에 몰랐으니까. 가서 진짜 깎는 여자로 소문나서 이거 깎아주세요. 새파란 게 26살짜리 와가지고 뭐만 하면 이거 깎아주세요. 어우 내가 지금 생각해보면 이제 나 그랬다니까. 그러니까 저희가 이런 것들이 북한이랑 이런 게 차이가 있다 보니까 몰라가지고 모르다 보니까 이런 황당하고 이런 일을 겪는 거죠. 네, 여러분 오늘은 심하윤 언니랑 함께 여러 가지로 수다 황당했던 것들 몰라서 우리가 겪었던 일들을 이제 얘기를 해봤습니다. 다음에 또 만나요.